సాధారణమైన అనుమానం ఏంటంటే మాయిశ్చరైజర్ అప్లై చేయకుండా సన్ స్క్రీన్ అప్లై చేయొచ్చా? ఇదేం డర్మటాలజిస్ట్ని అందరినీ అడిగి తెలుసుకోవాల్సిన విషయం కాదు. మాయిశ్చరైజర్ ఏం చేస్తుంది? స్కిన్ హైడ్రేట్ చేస్తుంది. సన్ స్క్రీన్ ఏం చేస్తుంది? స్కిన్ని ప్రొటెక్ట్ చేస్తుంది. సో సాధారణంగా కొంతమందికి ఏంటంటే సన్ స్క్రీన్ డైరెక్ట్గా వాడడం వలన పోర్స్ క్లాగ్ అయ్యి, అలాగే దానిలో ఉన్నటువంటి ఇంగ్రీడియంట్స్ వలన కొంతమందికి యాక్నే బ్రేక్అవుట్స్ వస్తాయంటారు, పింపుల్స్ రావచ్చు అంటారు. సాధారణంగా మాయిశ్చరైజర్ లేకుండా సన్ స్క్రీన్ అప్లై చేయొచ్చు అని అనుమానం వరకు అయితే కనుక మాయిశ్చరైజర్ అప్లై చేసుకుని మరీ గ్రీజీగా లేకుండా, అంత గ్రీజీగా లేని మాయిశ్చరైజర్ అప్లై చేసుకుని దాని మీద సన్ స్క్రీన్ అప్లై చేయొచ్చు. చాలా మంది ఈ రోజులు వాడుతుంటారు, స్కిన్ షైన్ అవుతుంటుంది. మామూలుగా ఏమి వాష్ చేశారంటే స్కిన్ చాలా దారుణంగా ఉంటుంటుంది, లేదా డ్రైగా ఉంటుంది, లైఫ్లెస్గా ఉంటుంది. సో అలా మాయిశ్చరైజర్ అప్లై చేయడంతో పాటు సన్ స్క్రీన్ అప్లై చేయడం వల్ల స్కిన్ హైడ్రేట్ అవుతూనే స్కిన్కి ఎండ నుంచి, హీట్ నుంచి ప్రొటెక్షన్ కూడా వస్తుంది. అలానే మాయిశ్చరైజర్ వాడకుండా కూడా సన్ స్క్రీన్ అప్లై చేయొచ్చు.